ค่ะขอต้อนรับเข้าสู่รายการซินีป๊อปนะคะรายการบันเทิงภาพยนตร์เพื่อคนวัยป๊อปรายการที่จะทำให้คุณดูหนังได้อย่างมีความสุขค่ะเช่นเคยนะคะว่ารายการของเราก็รับชมได้ทาง True Vision ทั้ง4ช่องไม่ว่าจะเป็น True Movie Hits True Thai Film True Film Asia หรือว่า True Insight HD ค่ะแล้ววันนี้หนังที่แพรจะนำมาพาวรีพรีเซนต์นะคะก็เป็นหนังที่ดัดแปลงมาจากหนังสือสุดคลาสสิกแล้วก็แอนิเมชันซีรีส์เรื่อง Peter Rabbit นั่นเองค่ะนี่เหมือนเสื้อที่ใส่อยู่เลยเป็นเจ้ากระต่ายตัวน้อยนะคะซึ่งเรื่อง Peter Rabbit นี้นะคะก็เป็นเรื่องราวของปีเตอร์ค่ะกระต่ายสุดกวนที่หลงรักในการผจญภัยเอามากๆแต่ว่าดันไปไม่ลงรอยนะคะกับคุณแมคเกรเกอร์เพราะว่าทั้งคู่เนี่ยเขาจะต้องแย่งชิงหัวใจของสาวข้างบ้านผู้รักสัตว์กันนั่นเองค่ะตอนนี้ตัวอย่างของภาพยนตร์เรื่องนี้ก็มารอเรากันอยู่แล้วนะคะไปดูกันเลยดีกว่ากับช่วงซินีป๊อปพาวรีพรีเซนต์ค่ะOnce upon a time in a beautiful wood there lived a rabbit named Peter with a blue jacket Sorry and no pants Come on in we've got the garden help yourself to anything Wait didn't you try to eat me Show me your teeth Do like a goat like It was you I knew it How are you So good to see youI can't think of one thing that could possibly stop our fun. McGregor is coming! Everyone hide! This is only the beginning. Peter, are you sure you know what you're doing? Never stopped me before. Come on in. Wait, didn't you try to eat me? Show me your teeth. Do like a goat, like... It was you! I knew it! How are you? So good to see you. Hello.It looks like there's a new owner. This guy? Who does he think he is? This is our land. Hello, I'm Bee. Thomas McGregor. These gates are incredibly sturdy. I just need to keep the wildlife out. In London, we find vermin and we exterminate them. What happens if we touch it? We're about to find out. No, Mrs. Tiggywinkle, stop! Look away.This is our ancestors' land. It's time to get our garden back. We're gonna need everyone. Come on, Flopsy, Mopsy, Cottontail. Rabbits are perfect creatures. That was so classic. He was like, burr, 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 burr. Things are not going to end well for you. It's time to bring the fight to him. London. Would you like to have a hold?My two boys getting along perfectly. Rabbit. Thomas! And that's what separates us from the French. Hello, I'm Bee. Thomas McGregor. These gates are incredibly sturdy. I just need to keep the wildlife out where they belong. This guy? Who does he think he is? This is our land!What happens if we touch it? We're about to find out. No, Mrs. Tiggywinkle, stop! Look away. It's time to get our garden back. We're gonna need everyone. Come on! Rabbits are perfect creatures. It was so classic. He was like... Burr, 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 burr. Let's bring the fight to him. Would you like to have a hold?Rabbit. Thomas! And that's what
what separates us from the French. I'm a rebel just for kicks. เป็นยังไงกันบ้างคะกับตัวอย่างของภาพยนตร์เรื่อง Peter Rabbit น่ารักมากๆแต่ก็แสบมากๆเหมือนกันใช่ไหมคะโดยภาพยนตร์เรื่องนี้นะคะเราก็ได้พ่วงกับอย่างวิลกลักค่ะที่เคยฝากผลงานเอาไว้กับภาพยนตร์เรื่อง ETA มากำกับนะคะส่วนนักแสดงค่ะก็ได้โดนัลด์กรีซันนะคะมารับบทเป็นมนุษย์ผู้เคราะห์ร้ายนั่นคือคุณแม็กเกรเกอร์นั่นเองค่ะเรื่องทางด้านของเสียงพากย์นะคะได้เจมส์กอร์ดอนมาพากย์เป็นเจ้ากระต่ายน้อยปีเตอร์รวมกับ3นักแสดงสาวค่ะไม่ว่าจะเป็นมาร์โก้ร็อบบี้เดซี่ริดลีย์นะคะรวมไปถึงอลิซาเบธเดบิกี้ด้วยค่ะที่จะมาพากย์เป็นกระต่ายสาวทั้ง3ตัวไม่ว่าจะเป็นฟล็อปซี่ม็อบซี่รวมไปถึงคอตตอนเทลด้วยค่ะ Growing up my sisters and I were massive Beatrix Potter fans The character of Peter Rabbit is just in the fabric of growing up in the United Kingdom He's such a lovable character which owes everything to the genius of Beatrix Potter reallyThe illustrations were so magical. She brought to life characters out of these animals and really just changed so many childhoods with how beautiful her imaginative world was. The stories are so timeless and it's nice to escape to that. The film had the blessing of the Beatrix Potter groups. They saw that it was true to the character and the world that Beatrix built. It's our responsibility to keep that protection, that legacy there. This film was able to kind of still really capture, I think, a lot of the essence of the books. We hope that people will see the film, enjoy it, be inspired by seeing Peter, and then want to come see the places that inspired Beatrix over 100 years ago. Peter's always going to be a rascal. He's mischievous. Peter Rabbit, he thinks it's his right to take whatever he wants. Old McGregor disagreed with that. Rabbit. And my character, Thomas McGregor, also disagrees with that. Peter, are you sure you know what you're doing? Never stopped me before. Hello. The film has all of the characters we know and love, just obviously with a little update. It looks like there's a new owner. This guy? Who does he think he is? This is our land. It's time to bring the fight to him. It goes from the garden to the local town in the Lake District, and then they end up on this kind of crazy jaunt in the centre of London. It's so funny, but at the core, it is about being there for the people that you love. With the help of his friends, Peter really finds a way to grow up. Nope, not a chance. I hope that children will fall in love with his character the same way that every young person did in Britain when they were read them by their parents. Come on, Flopsy, Mopsy, Cottontail. I just feel very, very excited and honored to be part of it. ไหนๆนะคะวันนี้แพรก็มาพราวดี้พรีเซนต์ถึงเรื่อง Peter Rabbit แล้วรวมไปถึงเรายังได้จัดซีรีส์ป๊อปดูก่อนฟินก่อนกับภาพยนตร์เรื่องนี้ด้วยนะคะบรรยากาศในงานจะเป็นยังไงบ้างแพรก็เก็บภาพมาฝากคุณผู้ชมกันด้วยค่ะคิดว่ามันเป็นการ์ตูนเนาะก็เหมือนแบบก็คิดว่าต้องสนุกอยู่แล้วอะค่ะมันสนุกเกินกว่าที่คาดไว้ครับอย่าลืมมาดูกันเยอะๆนะคะเพราะว่าสนุกมากคอนเฟิร์มค่ะสนุกค่ะก็อยากให้มาดูกันเยอะๆครับไม่คิดว่าจะสนุกขนาดนี้นะก่อนอื่นขอบคุณซีเนป๊อปนะฮะที่ได้โอกาสได้ให้มาดูนะครับก็หนังสนุกมากเป็นแอนิเมชันที่ก็ดูได้ทั้งเด็กและผู้ใหญ่นะฮะแล้วก็ทำเนียนสวยด้วยเขียนบทดีนะครับก็ถ้าเป็นไปได้ก็อยากเชิญให้ทุกคนได้มาดูในครั้งนี้นะครับผมก็ตอนแรกก็คงคิดว่าคงเหมือนแบบหนังทั่วๆไปมั้งฮะแต่เหมือนกับว่าเขียนบทดีมันทำให้พลิกไปพลิกมาอะไรอย่างเงี้ยกลายเป็นแบบผู้ใหญ่ก็ดูได้อะไรอย่างเงี้ยไม่ใช่แต่เด็กๆนะครับก็เลยคิดว่าอันนี้มันก็แบบมีหลากหลายดีครบรสดีครับ
โอ้โหกิจกรรมซินีป๊อปดูก่อนฟินก่อนนะคะกับเรื่องปีเตอร์แรบบิทที่จัดขึ้นที่โรงภาพยนตร์เอสพลานาดซินีเพล็กซ์รัชดาเนี่ยคนไปเยอะมากๆเลยสำหรับกิจกรรมนี้นะคะเรื่องน่าจะเป็นเรื่องอะไรให้เราได้ดูก่อนฟินก่อนกันก็อย่าลืมติดตามกันด้วยนะคะและปีเตอร์แรบบิทค่ะตอนนี้ก็เข้าฉายแล้วทุกโรงภาพยนตร์ทั้งในระบบปกติแล้วก็ 4DX 4 มิติกับ16 Special Effect ที่สมจริงที่สุดนะคะเช่นเคยค่ะคุณผู้ชมเรามีคำถามจากภาพยนตร์เรื่องนี้มาฝากกันคำถามจะมีอยู่ว่าอะไรนั้นไปดูกันได้เลยที่หน้าจอนี้ค่ะถ้าทราบคำตอบแล้วนะคะก็ส่งมาได้เลยตามที่อยู่บนหน้าจอนี้ค่ะหรือจะเป็นทางอีเมล address รวมไปถึงทาง inbox นะคะ fan page รายการ Cinepop นั่นเองสำหรับผู้โชคดีก็จะได้รับของที่ระลึกจากหนังเรื่องนี้ค่ะพร้อมกับบัตรชมภาพยนตร์ Major Cineplex 3รางวัลรางวัลละ2ที่นั่งแล้วก็บัตรโยนโบว์ลิ่งไปเลยจากเมื่อสัปดาห์ก่อนนั้นนะคะจากภาพยนตร์เรื่อง Lady Player One ที่เราถามไปว่านักแสดงชายท่านนี้ที่รับบทเบนเวสและพาซิวอลโดยผลงานภาพยนตร์เรื่องแรกของเขานั้นเป็นภาพยนตร์ของเทเรนซ์มาลิกเรื่อง Tree of Life แล้วก็ยังได้รับตำแหน่งเป็น1ใน10นักแสดงที่น่าจับตามองของ Variety อีกทั้งยังได้แสดงในภาพยนตร์เรื่อง X-Men Apocalypse รับบทเป็นไซคลอปตอนเด็กนั่นเองแล้วก็ดีทัวร์ค่ะนักแสดงชายท่านนี้นั้นมีชื่อว่าอะไรคำตอบนะคะก็คือไทยชริแดนนั่นเองเราไปดูชื่อผู้โชคดีกันดีกว่าค่ะว่ามีใครกันบ้างแล้วก็ต้องขอขอบคุณนะคะ Warner Brothers รวมไปถึง Major Cineplex ด้วยค่ะ Help us save the Oasis เดินทางมาถึงช่วง New Movie by Major Cineplex แล้วค่ะวันนี้แพ้ก็มีหนังเข้าใหม่สัปดาห์หน้าทั้ง3เรื่องนะคะมาให้คุณผู้ชมได้ดูกันว่าจะมีเรื่องอะไรกันบ้างไปติดตามกันเลยค่ะในสัปดาห์นี้มีหนังมาแนะนำให้คุณผู้ชมชมกัน3เรื่องค่ะ Tonight is the first night of our adult lives I want to go to prom and lose my goddamn virginity prom night เริ่มกันที่หนังคอมเมดี้เรื่อง Brokers เป็นเรื่องราวของผู้ปกครอง3คนมิเชลฮันเตอร์และลิซ่าที่ได้รู้ว่าลูกสาวของพวกเขามีแผนการที่จะเสียสาวในคืนวันงานเลี้ยงจบการศึกษาพวกเขาเป็นกังวลเลยต้องออกผจญภัยตลอดทั้งคืนเพื่อหยุดสาวๆจากการเสียสาวในครั้งนี้ Our girls are not thinking things through I'm going to stop them I'm in I'm fully planning on having sex tonightWherever the night takes us. The night's gonna take us there. Wherever the wind sails our ships. Your ship is going into my harbor. They're getting away. WWVDD. What would Vin Diesel do? Hey, Fast and the Furious is completely unrealistic. It's not a documentary, I get that. Do anything for my daughter. What about a chugging contest? Bring it. No, we're chugging, right? We're butt chugging. On the count of three. Oh. They got a lager or an IPA. Blockers. กำกับการแสดงโดย K. Cannon. หนังนำแสดงโดย Catherine Newton, Leslie Mann, และ John Cena ค่ะ Aspen. George, you okay, buddy? You're scared.It's okay. This morning he's 9 feet pushing 1000. เรื่องต่อมาเป็นหนังแอคชั่นผจญภัยเรื่อง Rampage เป็นเรื่องราวของนักวานรวิทยาที่มีชื่อว่าเดวิสโอคุเยที่ได้มีความผูกพันกับลิงจอร์จแต่ต่อมาจอร์จเกิดการทดลองที่ผิดพลาดทำให้มันกลายพันธุ์และโอคุเยยังพบอีกว่าไม่ใช่แค่จอร์จเท่านั้นที่เปลี่ยนไปยังมีสัตว์อีกหลายตัวที่ได้รับผลกระทบนั้นด้วยซึ่งสัตว์เหล่านั้นก็ได้ออกทำลายบ้านเมืองโอคุเยจึงต้องหยุดยั้งสัตว์เหล่านี้ให้ได้ค่ะOf a day, huh? Science experiments falling from the sky. Having George on that plane is a big mistake. I think we'll be all right. Let's go save the world. It's coming back to me. Coming back.You have
have to evacuate Chicago. George didn't ask for this. They're gonna put him down. That's not happening.Rampage กำกับการแสดงโดย Brad Payton หนังนำแสดงโดย Dwayne Johnson Naomi Harris และ Marin Ackerman ค่ะคุณชอบผมเพราะอะไรและเรื่องสุดท้ายเป็นหนังไทยเรื่อง Love the 13ที่เป็นเรื่องราวของความรักหลากหลายรูปแบบ5เรื่องได้แก่ Look for me at Dash ลับขอบฟ้าUnfriend, She Love 13.5, Mute และรักไม่เก่าค่ะผมนึกว่าเรื่องนี้มันจบไปตั้งนานแล้วผมอนุญาตมารับกลับบ้านครับยังสวยเหมือนเดิมไม่เปลี่ยนเลยนะที่หลังอย่าใส่กุ้งมาอีกนะเพราะแม่เขาทานไม่ได้สิ่งที่ฉันทำทุกวันนี้มันน้อยมากที่จะตอบแทนความรักของแม่แกทำไมผมจะไม่เข้าใจคุณว่าคุณต้องการอะไรแล้วคุณรู้หรอว่าชินต้องการอะไรจริงๆอ่ะขอบคุณสองสวรรค์ให้เราได้เจอกันขอบคุณคนบนนั้นที่ทำให้ฉันได้พบเธอ Love the 13กำกับการแสดงโดยวรวุฒิหลักชัยหนังนำแสดงโดยแตงโมนิดาธีรพัฒน์ดินแดงและอธิวัตรกาญจนาภิวัตรค่ะซึ่งเรื่องนี้ฉายเฉพาะที่โรงภาพยนตร์เครือเมเจอร์ซินีเพล็กซ์เท่านั้นค่ะโอ้โหน่าดูทั้ง3เรื่องเลยนะคะไม่ว่าจะเป็นแนวแอคชั่นอย่าง Rampage หรือว่าจะเป็นคอมเมดี้อย่าง Bloggers ค่ะรวมไปถึงหนังไทยอย่าง Love the 13ด้วยนะคะสำหรับใครที่อยากชมแล้วก็ต้องอดใจรอกันอีกนิดนึงให้ถึงวันพฤหัสนะคะและแพทก็ต้องขอขอบคุณโรงภาพยนตร์เมเจอร์ซินีเพล็กซ์Sharing the world's best entertainment dream ร่วมสร้างฝันบันเทิงระดับโลกด้วยค่ะที่เอื้อเฟื้อข้อมูลมาให้กับพวกเราชาวซินีป๊อปมาถึงช่วง News Pop กันแล้วนะคะทุกข่าวสารทุกสิ่งของหนังของทุกคนที่ป๊อปค่ะวันนี้ News Pop นะคะแพ้ก็มีตัวอย่างแรกของภาพยนตร์ที่มีชื่อเรื่องว่า The House with the Clock in its Walls มาฝากกันค่ะHello, you're Lewis, I presume. You'll see. Things are quite different here. There's a clock in the walls. Do you hear them ticking? Ticking, ticking, ticking. We don't know what it does, except ticking. Something horrible. So, you've told Lewis everything? Well, not everything.House with a Clock in its Wall นะคะก็จะเข้าฉายในวันที่25ตุลาคมนี้นำแสดงโดยแจ็คแบล็กและเคทแบนเชตค่ะบุ๊ควันกันเอาไว้ให้ดีๆเลยนะคะและนี่ก็คือ News Pop ในสัปดาห์นี้สำหรับสัปดาห์หน้า News Pop จะมีอะไรมาอัปเดตต้องอย่าลืมติดตามกันค่ะมาถึงช่วงสุดท้ายของรายการกันแล้วนะคะย้ำกันอีกสักหนึ่งรอบค่ะว่ารายการของเรารับชมได้ทาง Television ทั้ง4ช่องนะคะไม่ว่าจะเป็น True Movie Hit True Thai Film True Film Asia หรือว่า True Insight HD ค่ะสำหรับคนที่ดูไม่ทันนะคะก็ไปรับชมย้อนหลังกันได้ทาง YouTube Channel ของ Cinepop ค่ะ
สามารถแนะนำติชมรายการกันเข้ามาได้นะคะที่ทางอีเมลแอดเดรสค่ะ cinepoptruitions@hotmail.com หรือว่าจะอินบ็อกซ์มาในแฟนเพจของรายการเราใน Facebook ก็ได้เช่นเดียวกันค่ะและ วันนี้นะคะแพทก็ต้องขอขอบคุณโรงภาพยนตร์เมเจอร์ซินีเพล็กซ์รวมไปถึงค่ายหนังใจดีทุกๆค่ายเลยนะคะที่เอื้อเฟื้อข้อมูลมาให้กับพวกเราชาว cinepopรวมไปถึงซินีเพล็กซ์สตูดิโอสำหรับสถานที่ถ่ายทำและที่ขาดไม่ได้ก็คือคุณผู้ชมใจดีทุกท่านที่ดูหนังกับแพรมาตลอดครึ่งชั่วโมงนี้ค่ะวันนี้แพรและซินีป๊อปลาแล้วนะคะพบกันใหม่สัปดาห์หน้าสวัสดีค่ะ